చికెన్ ఫ్రైని ఎప్పుడు చేసుకున్న స్టైల్లో కాకుండా కొంచెం డిఫరెంట్గా ఈజీ అండ్ టేస్టీగా ఎలా చేసుకోవాలో తెలుసుకుందాం. ముందుగా వీడియోని లైక్ చేసి కొత్తగా చూస్తున్నట్టయితే ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. కడిగిన హాఫ్ కేజీ చికెన్లో సాల్ట్, కారం, పసుపు, ధనియాల పొడి, గరం మసాలా, చికెన్ మసాలా, కరివేపాకు, అల్లం వెల్లుల్లి పేస్ట్ వేసి కలుపుకొని ఓ అరగంట పాటు ఫ్రిడ్జ్లో పెట్టుకోవాలి. తర్వాత ఒక ప్యాన్లో ఆయిల్ వేసి ఆయిల్ హీట్ అయిన తర్వాత ఆనియన్స్, ముందుగా కలిపి పెట్టుకున్న చికెన్ వేసి ఓ 20 నుంచి 30 నిమిషాల పాటు ఫ్రై చేసుకొని కొంచెం కొత్తిమీర వేసి ఫ్రై చేసి దించుకుంటే డిఫరెంట్ స్టైల్లో ఈజీ అండ్ టేస్టీ చికెన్ ఫ్రై రెడీ. సబ్స్క్రైబ్.